รงผมเป็นหนึ่งที่แค่ที่กรงขมาแค่กันดาในนี้คือชมประกาศนาชมก็ตรึงเมียนกาจำบัญดำใบหนึ่งพิจารณาสำเร็จจูนบองโพมบัดแทนทิศมันตาปิกาบัดในที่กรงผมเป็นหนึ่งแค่ที่กรงตะขมาในแค่กันดายังบานสังเกตคืนท้าจราจรมนุษย์ในแต่บรรดาเมียนต่อติดแต่ชมประการนาชมสมโยอาการนี้บัญชีเตอร์อัญญาโทกรุปจันทนาดามใบบัญชีมรองสายจุดไฟมรองทิศสำหรับผู้รอดกระบอกยืมปีนี้ในประเทศนาคือในประเทศนู้ในภูมินาคือในภูมินู้ในสกนาคือในสกนู่ในตีกันไหลนาคือในกันไหลนู่ขนงระยะเปรดับบุญไงกันในนี่คือเมียนกันในเลิกเลงมุ่ยจมลุ่นปนตายมันแมนเจ๊แต่เลิกเลงนู่ตีโดยฉะนั้นสมัยบองโพนไปเชื่อพระราชบอยงตรำตรนกาลมาขนงระยะเปรดได้ปฏิเชิดจูกาลมาខ្ញុំប្រកាសណាខ្ញុំសូមបញ្ជាក់ជូនថាប្រសិនបើ14ថ្ងៃហើយបងប្អូនយើងនៅតែបំពេញហើយសភាពការមិនថយចុះខ្ញុំប្រកាសណាខ្ញុំនឹងអស់បន្លាយពេលនៃការបិទទីក្រុងភ្នំពេញនិងខេត្តតាខ្មៅនិងទីរួមទីក្រុងតាខ្មៅអាចនឹងបិទខេត្តមួយចំនួនទៀតយោងទៅលើការចាំបាច់ប្រសិនបើគ្មានកិច្ចសហការពីសំណាក់ប្រជាពលរដ្ឋទេយើងពិបាកនឹងទទួលជោគជ័យហើយប្រសិនបើគ្មានការអនុវត្តដោយមឹងម៉ាត់ពីស្ថាប័នមានសមត្ថកិច្ចជាពិសេសនគរបាលនិងអាវុធហត្ថក៏ដូចជាអាជ្ញាធរគ្រប់ថ្នាក់ទីនោះគឺនឹងត្រូវនឹងយើងមិនអាចទទួលជោគជ័យបានទេដូច្នេះខ្ញុំបកណាខ្ញុំសូមបញ្ជាក់ថាការបិទនេះគឺបិទមិនឲ្យប្រជាជនចេញពីផ្ទះតែម្ដងលើកលែងតែមានករណីមួយចំនួនហើយក៏សូមកុំប្រើប្រាស់ករណីលើកលែងនោះធ្វើជាលេសដើម្បីការចាក់ចេញរបស់បងប្អូនដែរឥឡូវបញ្ជាដាច់ណាត់ដាច់ខាតមិនឲ្យមនុស្សចេញពីទីក្រុងភ្នំពេញហើយក៏មិនអនុញ្ញាតឲ្យមនុស្សដែលទៅស្រុកហើយត្រឡប់មកវិញដើម្បីចូលទីក្រុងភ្នំពេញទេអ្នកដែលបានទៅលេងស្រុកហើយត្រឡប់ចូលមកទីក្រុងភ្នំពេញត្រូវនៅនឹងស្រុក14ថ្ងៃរហូតដល់ពេលភ្នំពេញត្រូវបានបើកសមសាលារាជធានីភ្នំពេញក៏ដូចជាកម្លាំងប្រដាប់អាវុធគ្រប់ប្រភេទពីនិតបញ្ហានេះបានមកចត់ដើម្បីជៀសវាងនៅការចម្លងចេញចូលពីខេត្តចូលមកទីក្រុងហើយពីទីក្រុងទៅកាន់ខេត្តយើងធ្វើនេះក្នុងគោលដៅម្ខាងគឺការកាត់បន្ថយនៅការចម្លងកាត់ផ្នែកការចម្លងរវាងអ្នកនៅផ្ទះមួយទៅផ្ទះមួយភូមិមួយទៅភូមិមួយឃុំមួយទៅឃុំមួយនៅក្នុងទីក្រុងភ្នំពេញហើយក៏កាត់បន្ថយការកាត់ផ្នែកការចម្លងពីទីក្រុងភ្នំពេញទៅកាន់ខេត្តពីខេត្តមកកាន់ទីក្រុងភ្នំពេញដូច្នេះអ្នកនៅក្នុងទីក្រុងភ្នំពេញមិនត្រូវបានបញ្ជូនបានបញ្ចេញទៅតាមខេត្តធ្វើដំណើរទៅតាមខេត្តទេហើយអ្នកដែលនៅតាមខេត្តក៏មិនត្រូវចូលមកទីក្រុងភ្នំពេញដែររាប់ទាំងអ្នកទៅលេងស្រុកក្នុងពេលបុណ្យចូលឆ្នាំនេះហើយត្រូវវិលចូលក្រុងភ្នំពេញគឺមិនអនុញ្ញាតឲ្យចូលទីក្រុងភ្នំពេញទេសូមត្រឡប់ទៅរស់នៅទៅខេត្តទៅនៅនឹងផ្ទះរបស់ខ្លួនរងចាំទីក្រុងភ្នំពេញបើកទើបអនុញ្ញាតឲ្យចូលក្នុងចំណុចទាំងអស់នេះគឺជាចំណុចដែលយើងបានឃើញហើយថា
មានមនុស្សមួយចំនួនដែលបានចាក់ចែងពីក្រុងពេញទៅកាន់ខេត្តដូចជាខេត្តព្រៃវែងនិងខេត្តកោះចេះជាដើមទៅដល់ឃើញវិជ្ជមានកូវីដ19នៅតាមខេត្តតែម្ដងអញ្ចឹងទេស្ថានភាពបែបនេះតម្រូវឲ្យយើងមានការចាំបាច់ដើម្បីនឹងរឹតបន្តឹងបន្ថែមទៀតហើយខ្ញុំបានទទួលដំណឹងមិនផ្លូវការថាមានការរត់ពួនមនុស្សនៅតាមការធ្វើដំណើរមួយចំនួនក្នុងនោះក៏មានការប្រើប្រាស់ឡានពេទ្យតែខ្ញុំមិនជឿនោះទេតែខ្ញុំត្រូវតែពន្យល់ប្រាប់ទៅយន្តពេទ្យទាំងឡាយដែលត្រូវធ្វើដំណើរมันអាចដាក់អ្នកដំណើរដោយលួចលាក់តាមរថយន្តពេទ្យឬក៏រថយន្តយោធាឬរថយន្តនគរបាលនោះបានទេឬរថយន្តរបស់អ្នកធំណាម្នាក់ដែលត្រូវបានទទួលការអនុញ្ញាតឲ្យធ្វើដំណើរនោះដែរសូមបញ្ជាក់ជូនអំពីចំណុចនេះឲ្យបានច្បាស់ម្យ៉ាងទៀតក៏សូមបញ្ជាក់យកឱកាសនេះបញ្ជាក់សូមឲ្យកម្លាំងនគរបាលនិងអាវុធហត្ថធ្វើការឲ្យបានម៉ត់ចត់រក្សាគម្លាតសុវត្ថិភាពដែលខ្ញុំពិនិត្យឃើញនៅតាមការផ្សាយតាមទូរទស្សន៍ឃើញថាកម្លាំងនគរបាលនិងអាវុធហត្ថដែលយាមនៅតាមផ្លូវមានការធ្វើប្រហែលបន្តិចអំពីការទៅគៀកជាមួយនឹងអ្នកធ្វើដំណើរដែលយើងមិនបានដឹងហើយថែមទាំងគ្រោះថ្នាក់បំផុតគឺការពិនិត្យទៅលើលិខិតស្នាមនៃការធ្វើដំណើរនោះតែម្ដងដូច្នេះទៅរកវិធីមេបញ្ជាការអគ្គស្នងការនគរបាលជាតិមេបញ្ជាការអាវុធហត្ថលើផ្ទៃប្រទេសត្រូវតែរកវិធីដើម្បីរក្សាសុវត្ថិភាពសម្រាប់កម្លាំងនគរបាលនិងកម្លាំងអាវុធហត្ថដើម្បីធានាថាគ្មានជំងឺឆ្លងរុករានចូលមកក្នុងកម្លាំងនគរបាលនិងកម្លាំងអាវុធហត្ថនោះទេព្រោះថាការពិនិត្យខ្លះគឺពិនិត្យក៏យើងរក្សាកម្រិតសុវត្ថិភាព1ម៉ែត្រកន្លះក៏ប៉ុន្តែនគរបាលនិងអ្នកធ្វើដំណើរគឺឈរទន្ទឹមគ្នាឬនៅក្បែរគ្នានេះមិនមែនជាការរក្សានៅកម្រិតសុវត្ថិភាពនោះទេដោយសារតែតម្រូវការនៃការពិនិត្យលិខិតស្នាមចឹងខ្ញុំសូមស្នើឲ្យយកចិត្តទុកដាក់ទៅលើការរក្សាសុវត្ថិភាពនៃកម្លាំងប្រតិបត្តិការដែលជាកម្លាំងនគរបាលនិងអាវុធហត្ថរក្សាកម្លៀតហើយត្រូវរកមធ្យោបាយណាដែលអាចធ្វើទៅបានដើម្បីធ្វើការត្រួតពិនិត្យជៀសវាងការឆ្លងមកលើកម្លាំងការកម្លាំងអនុវត្តច្បាប់ខ្ញុំក៏បានទទួលដំណឹងថាការផឹកស៊ីក៏នៅតែបន្តនៅក្នុងកម្រិតខុសខុសគ្នាដែលខ្ញុំសូមយកឱកាសនេះសូមឲ្យអាជ្ញាធរមានសមត្ថកិច្ចចាត់វិធានការអនុវត្តច្បាប់ដ៏តឹងរ៉ឹងបំផុតយើងមិនអាចនឹងបទូបថយបានទេការបិទទីក្រុងគឺវាខូចខាតប៉ះពាល់ធ្ងន់ធ្ងរណាស់ទៅហើយទៅលើវិស័យសេដ្ឋកិច្ចនិងសង្គមយើងមិនអាចឲ្យមានការស៊ីផឹកនាំគ្រាប្រមូលព្រំហើយមិនអនុវត្តច្បាប់នោះទេត្រូវតែអនុវត្តច្បាប់ដោយមើងម៉ាត់ខ្ញុំរីករាយជាមួយនឹងព័ត៌មានដែលថាមានអ្នកដែលបំពានច្បាប់ត្រូវបានចាប់បញ្ជូនទៅតុលាការខ្ញុំលើកទឹកចិត្តឲ្យមានការអនុវត្តច្បាប់ដោយបញ្ជូនទៅតុលាការដោយគ្មានការលើកលែងសម្រាប់មនុស្សណាក៏ដោយដែលបំពានលើបំរាមនៃការបិទគប់ហើយក៏ដូចជាបំពានទៅលើអនុក្រឹត្យទាំងឡាយបទបញ្ញត្តិទាំងឡាយដែលយើងបានកំណត់ក្នុងរយៈពេលកន្លងទៅសូមឲ្យបងប្អូនខិតខំ
รวมเคลียดำใบทั่วเอาปฏิเชื้อตบยังเวลตลอดตะครองสถานเพียบดาวบิงบำบัดโดยชนะเตปัญหาในตายบันตอการล่างแต่นุคือจุเรื่องลบบาสำหรับปฏิเชื้อยืดต่างบูรหากชมก็ส้มอมพิวเนียวจับพัวปัจจุบันรับในตามคาดนี้นี่พุ่มคุ้มสรุปคาดนี้นี่ปีนัดเนี่ยได้แจ้งปีติกรรมกลมเป็นรวยให้สะสู้จำลายตาผู้เกี่ยแจ้งปีกรรมกลมเป็นตามระเบียบหนาดามใบพัดลพอดเมียนมาไอติกรรมกลมเป็นพรุ่งการทัวร์ดำน้ำได้ผู้เกี่ยแจ้งปีติกรรมกลมเป็นตะการคาดแต่น้ำจมล้องโดยจะในสกุลคาดกันเจ้หายในสกมวยจมลวดเทียดในบรรดาคาดแต่ผู้เกย์ลุยเจงปีเตยกรงผมเป็นตามระเบียบหนาแต่ตัวบ้านปอดเมียนนี่สมชูนปอดเมียนมาติกรงผมเป็นดาบใบกรงผมเป็นป้องรังในกากรุบกรองเขี่ยมส่งบัดเจ้าสายจิตไว้ขาเตยไปเรื่อยนี่เหมือนท่านทงเนี่ยโต้เหมือนท่านเมียนเรือนกรองคือในเตียนาคือในเตียนูในภูมินาคือในภูมินูคือสำนักตุบสกัดกับไอ้เมียนกาจำลองปีเตียมวยตุบเตียมวยปีภูมวยตุบภูมวยปีตีกันไหลมวยตุบตีกันไหลมวยหายภูมิคุ้มในไอ้จนบัดในแค่เดียร์ในตรวจไตตรวจปีนัดครบหมดดูได้ทั่วดำน้ำปีจำง่ายมาการพูมระบอกลุ่นสำนักตัวนี้ถ้าพูมระบอกลุ่นมันเมียนการีเรดาในโควิดดับผมบุญอุตเต้โดยใช้สังคมถ่าเยอะนั่งอานวัดต้องออกดีไปชี้จนในเตียนาเกิดในเตียนูในภูมิน่าก็ในภูมิดูกระซังในวัดน่าก็กวงในวัดนู่ดักเพื่อกาเลิกเลยนุเตนี่คือเกี่ยววัดบัญชีบันเทมแต่ไม่ปังเรื่องกาอนุวัดฉบับหายฉบับบุตรไงบุตรไงเคยเกาะเสียในตามดองเพลย์ตาตรกาทัวร์แต่น่าตัวน่ะจำได้นี่คือชื่อจำได้แต่ส่งอ้อยอันนี้ทอรี่จะนี่ปรุงเป่งนักแค่กระดาอาณาวัดบานเมืองมัดบมพดหายแค่แต่บานประกาศดั่งบอลนี่ดั่งบอลดูไต่เชื่อดั่งบอลดั่งเบียนกาบดบดกระตุกก็ไต่ไต่ปังเรื่องกาอาณาวัดฉบับดอกเพื่อการเลิกเลยผมมันมาดูชนะเตยยืงนั่งไปชมนั่งไปหาดอกคนโกได้มันหายตัวตราบานหายตราเอาไปลายเปย์ไปเลี้ยนในกาอาณาวัดกาบัดกระตุบมันแม้ดับบุญไงเต้อาเชื่อนตะดาลมาเพย์ผมไปไงหรืออาเชื่อนตะเลิกปีนี้โดยได้ประเทศมวยจำนวนบ้านนั่งกับพวงทัวกาเอาผลายกาบัดประเทศหรือบัดรัฐที่นี้เชื่อดาวประเทศในนี้บ้านอนุวัตชราห้อยโดยใช้การบัญชีกอบานเตรียมขลุ่นดาวใบเอาผลายในกาอนุวัตมาต่อที่ขนมกาในได้ประสบเพียบเมียนกับประเทศเยิ้งขมิ้นจมเรือไกลใต้ปีกาบัดกระตุกตีนุ่งห้อยแต่น้อมแต่ด้านห้าดิเพย์สมกับห้อยมนุ่งมันเนี้ยปีเนี้ยบูดดำเนี้ยบอมพลายมนุ่งรับรอยรับเลียนเนี้ยจังเต้ขยมสมจูนสาดิเจ้าเกจ้าบันต้อนได้เต้ยใต้อาญาทอจิบิเซริตินีพรุ่งปังกระดังการวัดจวบแล้วหายมือเนี่ยได้เจงบีบเตี้ยเมียนให้พอเลยยังส่งกับไอ้เจงบีบเตี้ยนักของเตี้ยเลยในภูมิน่ากับในภูมินึงเมียนการจับใบถึงกับเจงเมียนการในในการเลิกเลงก็ปัญญากรปราบประเลยในการเลิกเลงนี่ดาบใบปตอการทั่วดำหน้าดาบเมียนการจับใบเมียนการจับใบหายประสันบ่าวปอดเหมือนปัจจัยต้องในการรถปูนมนุษย์ได้ชโรกรามพลารถยนต์ระบาดแน่ดีรถยนต์แน่นู้รู้นู้ระหดระรารถยนต์ไปเตี้ยก็ส้มอ้อย
มียกาอันวัดอาบานเมืองมัดบารอกเคิงกาใดนี่คือทุกทโธโปรยเยอะมันอายยุกยืนในอันวัดมับใบเชื่อคุบคึดจะบุยเนี่ยแต่ตระทูตำนารุตีสักคำท่าแต่ในจุกนประสังกรบองบอปนชุดรูปชีดยุกยืนจะปุกการบาระบอปฏิชีดดาวใบยืนต้องออกนิรุ่นในในสกสารเลือแดนใดนี่หายสับเพียบการหนังวัวตลอดชาประหัตชีวเพียบบองโพนหนังบ้านประสาลาวยืนบ้านปีศาจเฮยเมียนกาโลโดนตามซาเมียนกากุดพวงเตรียงก่อระหดตะดามเมียนกรมหุ่นได้สกจิตโลคาบทลายดาวจะพวงก่อวันลายบักกาบุยจับดูนตื่นนุก่อนเอาใบร่วงจำนายช่วยตระริยรัฐบาลกรมพลเลวารัตราบานลวกองกอได้คาดขนมบุยตอนใส่สับปะบุตรลาสารระบายสำได้ร่วงจำนายจะมวยริยรัฐบาลดามใบช่วยดอลไปเชี่ยวพระรัฐบาลยืนได้เมียนดับรายการสมิงเป็นประกาศก็ปัญญาเยิ้งก็มันได้ปราปราติงสมิงไทยเท่าตกดาบใบตับลางไทยนุตีโดยในแหน่โลกก็เตยเตยปีนิดหายยืงก็เตรียมรับเมินเต่าดาบใบบกโจลที่กระพุ่มปิงขนงกาในได้จำใบไอ้เลยนี่สุภิบกาเวียบานล้อสำหรับกาบกุดกุ้งเสบียงอาหารนุ่ยเหมือนเมียนจะไปงานคนโกตีเอาไว้ในจิตส่วนโกคือเคยกาทวีดำน้าได้ขมิ้นชุบโชกแต่การทูตอำนาจบอกกี้ไต่ตัวเองเข้มกระทาละม้อมดาลเปิลอาบิบารีจะนี่ก็โดยเชี่ยกำลังอันวัดฉบับจะง้อน้อมขณีอันวัดฉบับได้ชุบทุกกายุกยุลหายสมเอยเนี่ยได้ตามไต่สรกไต่เลี้ยงโจชนามในสรกสมกงทูตอำนาจโจติกรมปุ่งหายบ่ม้อมดาลติกรมปุ่งได้ขาดกมเอาโจที่กระมุงปิงเอาตลับตัวสระวิงกมเอาโจมาที่กระมุงปิงหายห้ามเนี่ยที่กระมุงปิงเจงกลายปีที่กระมุงปิงจังห้ามเจงยังห้ามโจที่กระมุงปิงจังเนี่ยในที่กระมุงปิงอาจทั่วดำน้ำในห้องกรอบขั้นมุ้ยเชื่อกำนัดโดยแต่เมียนคลองสกายสมัยเจ็ดสกายสมัยสลายปีกาบุกตุบผู้มาสหริจริปุ่มปิงนั่งกรงตะขมายในไข่กันดาแต่ยังบาดดันด่าเจงรุ่ยมาหายขมิ้นกาโยกยลบ่อนแทงตีตีเมียนตะกาอนวัตฉบับปนนกเติบอายดอสไลบานปัญหามโนสังเจตนาเตยตะเมียนก็ปนใต้บ่าวมโนสังเจตนานุดำใบสำลับกรันใต้สำลับในประสิทธิภาพในกาอันวัดฉบับมโนสังเจตนานุน้อมมกในมหันตรายสำหรับปฏิชีตโดยในตรายอันวัดฉบับอันวัดบอดเป็นชีอาบานเมืองมัดดำใบสกัยสกอรวชีตนั่งประชิดชุนยืนสมอคุณ